อันเต็มทันทีว่าเลี้ยบให้ดำเรือยืนเกยนะสมัครเพื่อนแมงสาบไงที่กระหม่อมยางมาเป็นของเลี้ยงไงแมงมาทำไมไงตัวใหญ่อุ้ยอุ้ยอาเล่มกับเจ้าโกนกับเจ้าโกนเอ้าแม่เราพี่เราเรื่องเขาเนี่ยบ้านเยอะเลยไม่ได้ใส่ไงอาเต้สหายก็โยนใส่อยู่ปุ๊บก็ปลาเด็กตาจังว่าอ๋อแต่แหละได้ซ้อมติดตานักกลายมองยาเรียงมวยมวยบอสเตอร์โอเคอ่อนตาเราซ้อมได้สั้นกูเสือปลาปตีដាក់លេខសុំទីតាំងតលាក់លេខសុំតាំងកូនពោះប្រុសតៃហើយទីតាំងថ្មីមកតាមមកវិញហ្នឹងហើយនេះមានយ៉ាងខ្លះណាស់បិញបិញអានេះទីប្រាប់ពីផកឡើយទេអានឹងផកប្រចាំតាស្លូបាត់តាអូខេបានត្រឹមតែ10នាទីឯងសម្រាប់ចិត្តណាបានត្រឹមតែ10នាទីឯងចឹងបងអូនដែរមានមុនមានជាប់មានស្នាមសាច់ក្រហមមកក្រហមមកស្មើអញ្ចឹងចាដាក់លេខសុំទីតាំងនៅកាឡាយចានេះមួយឈុតនេះ35ដុល្លារថែមលេខយកមួយស្រោមគ្រឿងដោមិនថាមុនមិនថាជាប់មិនថាអាចរុញថាសាច់ក្រហមមកក្រហមវិញចាប្រើអស់ទិញទៀតហើយបងយ៉ាមុខខ្ញុំឲ្យលើល្អអូល្អណាស់បងខាងអង្គុយលើផ្លូវប្តីព្រាមក្លៀនផោមផ្លេតតោះអញ្ចឹងមួយឈុតនេះ35ថែមលេយកមួយថែមឲ្យស្រោមខ្លួនម្ដងឲ្យបាត់10នាទីតែលាក់ក្រោយគេអត់បានឯងស្នប់ចិត្តចាមុនជွមស្នាមសាច់ក្រហមមុខក្រហមមុខស្អាតមុខខ្មៅមុខមុខជិះដល់ក្រោយភ្នែកប្រើបានទាំងអស់ចាចំមុខស្អាតចំមុខទុំលោមានសំណើមអូនអូយអូនបានប្រើណាគ្នាបងលក់អត់ផលដៃទេបងលក់ផលិតផលដែលល្អពិតប្រកបស្នប់ចិត្តអ្នកតលាក់លេខមុនគេ5នាទីឲ្យស្រោម VIP សាច់លេ VIP សុំតែ5នាទីណាមកឈុត35ថែមលេយកមួយថែមស្រោមសោះគេទឹកអស់ហ្នឹង35ដុល្លារយកពីឈុតហ្វ្រីសម្រាប់នៅក្រៅប្រទេសនៅអាមេរិកអូស្ត្រាលីទីបានទាំងអស់ដាក់លេខចំជាប់ជាមួយទីតាំងអាចរុយជាប់ខ្មៅខ្មោចជួយស្អាតទៅសាយក្រហមមកក្រហមមកស្ដើងចាចង់បាត់មុនចង់បាត់ចុញបាត់សាយក្រហមមកក្រហមណាដាក់លេខសុំទីតាំងនៅកាឡាយសម្រាប់ចិត្តបញ្ញាឲ្យណាតែលាក់លេខសុំទីតាំងនៅកាឡាយចំបាត់មុនចំបាត់ចំ800លេខគ្រូពុតកំពង់ខ្សែឆ្នាំចំពុតកំពង់ខ្សែចាស៊ីកំមិនណាបាទមកសន្តិកម្ដងពីមកកំពង់ណាយើងសាច់ចូលចូលវិធីចូលមើលបាទអ่ะសុំមើលសាច់លេបន្តិចបងអូខេអូនតែបាត់10នាទីអ៊ីនធឺណិត slow ពេកណាស់ចិត្តនេះលេនេះប្រៃបងលៀបមិញហ្នឹងអូអាលៀងបាច់ទេដឹងអាលៀងអាលៀងហ្នឹងអាលៀងប្រឡំហ្នឹងឯងនេះដាក់ផាច់ផាច់មើលនេះលេយកអូនលេយកនេះលេយកដាក់ផាច់ផាច់មើលដាក់លេខសុំទីតាំងចាអូខេអូនៅសល់9នាទីហើយតាអូខេមកស្វែងឃើញកន្ទុយ79នេះយកទៅឈុតហ្វ្រីសេវាយក5ឈុត150ឈុត290តានៅថៃ1350បាតអូននៅថៃចាំបានតម្លៃលេខមុនតោះអញ្ចឹងមកឈុតវានេះ35ដុល្លារយកតែសរងបានតែបងយកសរងបាន4ដប35តែឲ្យសរងខ្លួនបានម្ដងទៀតសម្រាប់តម្លៃលើលេខសឹកខ្ញុំដាក់ម៉ោងរោណា5នាទីមុនជွမ်းស្នាមសៃហមមកក្រុមមកស្ដាំប្រើបានទាំងអស់តម្លៃលេខចូលទីតាំងតម្លៃអីទៅតាំងតោះសុំ5នាទីសម្រាប់ចិត្តណាសុំ5នាទីតោះសុំ5នាទីមុនជွမ်းស្នាមសៃហមមកក្រុមមុខអាចរុយប្រើបានទាំងអស់តោះអញ្ចឹងបងអូនណាចឹងអ្នកដែលគាត់មានមុនមានជាប់មានស្នាមសៃក្រហមមកក្រុមមុខស្លាកមុខរោមុនលំមុនសាច់មុនកម្មស្ទូមកជុំនេះ35ថែមលេយក1ចាអធិស្ឋានសាច់10នាក់ណាចឹងណា10នាក់ខាងតលែកមកនឹងយកចុះចាហ្នឹងហើយគុំគុំមកថែមលេយកឲ្យថែមសរងខ្លួនម្ដងទៀតអញ្ចឹង35ដុល្លារបងអូនណាជាប់ទីតាំងតលែកលេចន្ទៃលេខគឺបុកកំប៉ុងខ្សែឆ្នាំជាប់បុកកំប៉ុងខ្សែបងអូនមានបញ្ហាមុខមុនមុខជាប់មុខស្នាមអាចរុយខ្មៅខ្មោចជួយស្អាតដកក្រងភ្នែកចង់បាត់មុនចង់បាត់ចុះបាត់ចោលអាចរុយចាស់ខ្សែក្រហមមកក្រហមចង់ជួយលេសុទ្ធតែប្រើជាប្រភេទលេសុទ្ធ 100% ជាងប្រងចាំបងអូនណាចឹងតលែកលេខសុំទីតាំងតលែកសុំតាំងចាមុខស្ងួតមុខខ្មៅមុខខ្មោចដកក្រងភ្នែកគឺប្រើបានទាំងអស់ចាព្រោះវាជាប្រភេទលេសុទ្ធ 100% គ្មានជាតិកាត់គ្មានជាតិបោកច
จ้าดักเลยส่งตีตังแต่ละเลยส่งตีตังต่อโอเคจ้าต่ออ่ะเต้นไปเจิงหายดาวดับเลยไปนั่งอ่ะเต้นอ่ะให้ให้เต้นน้อยใจเราเนี่ยทำกูอะไรไปกับมาเต้นอุ้ยหมอนเธอจะรักกันหรอต่อเบอร์หนึ่งกับปอนอันหนึ่งกับปอนต่อจังหมอนจังปัดมนจังปัดจอนจังปัดนานจังไปเรื่อยจังไปใส่ห้องของนะจังเลยยุบมุ้ยเลยทั้งไงมุ้ยจังหวะในสองเบียดพีอ้นแต่ละน้ำกะไลบอกไอ้สโรมเบียพีใส่เลยเบียพีใส่เลยเบียพีใส่เลยยกเบียพีสัตว์โรมเบียพีเด็ดอ้นนะดอกเนี่ยมันเกย์ก็ท่าจมหนึ่งเหมือนเต็มบางครั้งเลยยกมือเด็ดบอกไอ้สโรมคนดอกเด็ดอ้นน้าแต่ใส่หอมหมกหอมหมกสไนหมกสมุนโอเคกับตัวโย่ก้าวผมหวยจางตัวโซนผมหวยเคยจางคนจ้าจางคนใส่มะจ้าจางคนจ้ามะคางก้อนก้อนมะคางก้อนปลาเธอไอ้ก้อนเปิ้ลมะปลาอุ้ยดังมากเลยเจ็บดังเลยแรกรุ่นบนกับปองทรายขนามจอมกับบนกับปองไนออนแต่ยังได้บานเตะบองส่งเลยน้องตีนมาเปิ้ลเอ็งตีนมาน้องตีนมาเปิ้ลเมียบองบองกินสัตว์เลยไหนโจ๊กโจ๊กกระดกบองเปิ้ลเมียต่อจังเดี๋ยวไล่ส่งตีตาโนกาไล่บอกอุ่นนะมาทำมุดมาทัดจอมมาทัดสนามมาทัดไอ้ตัวใส่คอมของคอมของอะไรไงจังบัดมุดจังบัดจอมจะไปเลยปัดประกาศอุ่นปลาเลยตุ่มหวานอุ่นปลาเลยสดอุ่นปลาเลยที่ไปโรงจักอุ่นปลาเลยแต่ค่ะเนื้อลูกมีแต่หนูเขาตรึงปัดประกาศจมูกอุ่นเจ้าอุ่นปลาแต่สบายมุดซ้อมมาตลอดใจอุ่นช่วยกับตัวเพลงดักรองเพลงกาสบนหมกสบนหมกกาสบัดเอาอุ่นจ้ามุดใส่จมูกการตามจมูกวันนี้บองถึงก่อนต้องมีลิบไปดักอ้อนเนี่ยมือใส่หมกจ้าจังบอกอุ่นตามมาดักแค่ก็ไม่แต่ย้อนเลยไปเลยนักนองลานาที่มันนองลานาไปลานแถวเช็ดเลยย้อนเลยต่อจังบ่าวเนี่ยเมียนบนเมียนจอมเมียนสแนมไอ้กระโดดใส่หอมมุกหอมมุกสไนมุกอะไรสิอุ้ยเถอะกัดบัดนายปลายกัดบัดนายปลายกัดบัดปลายกัดปลายปลายกัดพลื้อแบบพลันเล่ผมมันเจ็บเพชรเลยสดยำแต่เนี่ยมันโอนปลาใบง่ายสบายมุกสดต้นลมไม่สนามไม่สบายจุดตัวเพลงดักกรองเพลงกับบัดนายจ้าช่วยกับตัวเพลงดักกรองเพลงปลายสบายมุกมัดใส่ไม่สนามบ่าวเนี่ยตามมาด่าแค่เวลเลยจะส่งดอกปีจะปังใส่ใบมือชดฟ้าปั้มต่างอ่านนั่งนับชดโอ้ยงั้นมีอาการละอมไหมซานมาโซนติดอ้อยใครมีไล่จะมาโซนจ้ามีวันใช่ชีสไลบอลนะกงข้างไล่มาโซนจ้ามีในวันแต่ละเลยส่งตีตังแต่ละเลยส่งตีตังสบู่แหละรถใบรถใบสไลอ่ะไม่โตปรีเปรียปรีเปรียปะเนี่ยในนั้นโตถึงปูเลยPaul, Paul, Paul. Lấy về lấy xôn đập pi chặt ram cày bay. Lấy về lấy xôn đập pi chặt ram cày bay. Ta say hòm mộc ngút mộc chòm. Ôn chòm bắt chòm cho bảy rồi. Ok này thì lại lên đại ban phải không? Còn ai mới tin tăng nhá bơ mía? Tham gia, dùng mình toàn đặt sai một cái chân nữa. Sa sa cầm một con rò rưới thấy.ดาสไลดาสไลปนหัวเยอะนะดาสไลแบบปนจริงเลยดาสไลฉันแบบดาสไลดาสไลแบบปนมันเลยตาดาเลจ้าเด็กปนกับใบฟางเปล่าแม่จะปนกับใบฟางไอ้กระดอยจอมขมายขมวดช่วยจะอาศัยกับหอมกับหอมมุกสางแต่ละเลยส่งตีจังแต่ละเลยส่งตังมุกสงวนก้าวสกาสบายมุกมันรู้ระเบิดโอนปลาเลยสักหน่อยพี่เราให้โอนสุรังตังอ้อในสร้างสปามลาเปิ้ลเมียนนะจ้าบองยาเมียนลูกแกรมบัดบองไม้แกรมบองเอาแต่ต้องมีสะอาดแมนโอนนะเปิ้ลเมียนเบอร์เมียนสะอาดตายยังจะได้ไปเจ้าบุตรเล่อัดโยสโรมขลุ่นเต้มีไทม์แกรมไอ้มาดามไหมแต่แกรมมันเรียบอัดสะอาดประจาวได้ลุ่นต้นแบบเบย์มันละมันละเมยโอนมองมันลุ่นเต้มันตกใจแฟนนั่งนั่นไอ้ประธานมวยเหนื่อยรักมวยเหนื่อยรังไงนะไอ้สมาร์ตเกย์เต้าขึ้นเนี่ยเขาบวชเกย์อย่างตรงเต้าบวชแต่นางไม่กู้ไอ้ได้อะไรท่านแต่เต้าขึ้นเลยมาเลยเต้าขึ้นไปโจทย์เต้าไปมีอะไรเต้าขึ้นน่ะมาได้ทานอะไรอยู่ไอ้นั่นเอาอย่างเตรียมโจทย์เต้าไปอะไรเงี้ยอะไรเขาอย่างไรจับเราคุ้มต้องสมแผลได้บ้างนะจ้าเลี้ยงกับปองเลื่อนนั่งกับปองเขาขณีอ๋อจ้าอันนี้สโรมเรียบคลุนสโรมซอกใจจ้าสโรมเรียบคลุนสโรมซอกใจจ้าลุ่มหมกบองอันไหนไม่ดังแต่บองมีแกรมไม่หนึ่งดังกูแกรมนั่งบองไทม์จิกกระโดงไงมันเละจิกาสังกัดนะเรียบบองเรียบสะอาดต้องเรียบได้แต่แกรมนั่งตาจังบ่อมีนมนมีจอมมีสนามใส่หอมหมกหอมหมกตังหมกอะไรสีหมกโรมหรือหมอตาจังเลยยกมวยเลยทั้งไงมวยชมวยนั่งสโลว์เบียดพีมวยชดสายสับปรางประจอสามปรางบองไทม์เลยยกมวยจ้าบัตรบอกบัตรเชอร์บัตรเบียดบัตรบาลอ่อนโอนไอเวลเลยให้ชาร์จจะไปนะเปิ้ลนะบอดเวลเลยบานบานในเปิ้ลบัลลังนะโอนไอไซเวลเลยโจเลยเนี่ยนั่นนะเวลเลยโจเลยโซนดับปีจัดปรางเกรย์ใบเวลเลยโจเลยโซนดับปีจัดปรางเกรย์ใบนั่นนะเวลเลยโจโซนดับปีจัดปรางเกรย์ใบชาลิโกโจเพ
โอนไปเข้าไปนั่งคือจอนะปืนนะจอจมหยาอ๋อป้าก็เรื่องโกนเหรอป้าป้า